고신TV 5월 5주차 뉴스입니다. 제10회 사회복지 세미나가 교회 복지 천국을 가다. 다문화, 이주민 선교와 기독교 복지라는 주제로 5월 26일과 27일 양일간 경주 더 K호텔에서 개최됐습니다. 이번 세미나는 다문화를 비롯한 이주민 선교와 기독교 복지에 대한 방향을 모색하기 위해 마련됐습니다. 특히 교회의 사회복지와 자립의 신학적인 근거를 살피는 동시에 구체적으로 운영 가능한 복지 목표에 대한 방안을 마련하는 데 중점을 뒀습니다. 이번 세미나에서는 양영자 선교사, 박승호 선교사, 황성표 목사, 하광락 목사, 박익희 목사가 각각 축복의 통로가 되는 선교 이야기, 다문화 자녀 섬김 사역 이야기, 다문화, 이주민 선교와 기독교 복지를 위한 준비, 뉴 패러다임 미션, 지역교회 이주민 선교의 실제라는 제목으로 각각 발제했습니다. 다문화와 이주민 선교, 기독교 복지 등 각 영역에서 일어나는 현상을 분석하고 교회의 사회복지 사역으로 이어질 수 있는 실제적 사례를 소개했습니다. 특히 단순한 물질적인 차원을 넘어 교회가 그리스도의 마음으로 도움이 필요한 이들과 함께 바쁨을 나누고 영적인 회복을 이끌어 줌으로써 건강한 영적인 삶을 함께 이룰 수 있는 방향을 제시했습니다. 사회복지부 부장 박성열 장로는 대한민국에 있는 다문화 가정과 이주민들도 우리와 함께하는 우리의 가족이며 이웃임을 우리는 하나님 사랑을 통해 더욱 깨닫게 된다라며 제10회 사회복지 세미나를 통해 조건 없이 우리를 품으셨던 하나님의 은혜와 사랑을 우리의 이웃을 향해 한껏 품는 뜻깊은 시간이 되길 소망한다라고 밝혔습니다. 한편 이날 개회 예배는 박성열 장로의 인도로 서기 조진호 장로의 기도하고 서바나로 가리라라는 제목으로 직전 총회장 김홍성 목사가 설교했으며 보신언론사 사장 최정기 목사가 축도했습니다. 김홍성 목사는 한국교회는 복지에 많은 관심을 기울이고 실천해야 한다. 하나님께서 만드신 모든 사람에게 다가가서 예수 그리스도의 십자가를 전할 수 있는 좋은 통로가 바로 그것이라며 이번 세미나를 통해 자극을 받고 변화되길 바란다고 말씀을 전했습니다. 시대 앞에 복음을 들고 나아갑시다. 전국 SFC 대학생대회 발대식과 여름 모닥불 수련회 발대식이 5월 23일 대구 성동교회에서 열려 본격적인 준비에 돌입했습니다. 대회장 최치원 운동원은 복음을 향한 뜨거운 마음을 가지고 각자의 교회와 학원에서 운동을 이어간다라며 올해 대학생대회에서 복음에 합당한 삶을 살아내며 복음이 실제하고 있음을 나타내자고 당부했습니다. 등번 제52회 전국 SFC 대학생대회는 2025년 7월 1일부터 5일까지 선교, 복음을 기뻐하라, 선포하라, 살아내라란 주제로 호서대학교 아산 캠퍼스에서 열립니다. 주 강사로 김영익 목사, 오프닝 강사로 총회장 정태진 목사, 주제 특강 강사로 박정곤 목사, 클로징 강사로 허태영 목사가 각각 섬길 예정입니다. 이날 발대식은 대구 경북권역 새벽날개 찬양팀의 찬양 인도로 시작해 대구 동부지방위원장 이상빈 운동원의 대표기도, 전국위원장 최치원 운동원의 환영 및 인사, 전국 부위원장 전현석 운동원의 인도로 강령 및 학신가 제창, 최치원 대회장의 대학생대회 소개, 선한 일에 힘을 내자란 제목으로 최달호 목사의 말씀 증거했습니다. 이어 SFC 여름 모닥불 수련회 총무부장 최소연 운동원이 제3회 SFC 여름 모닥불 수련회를 소개했습니다. 킹덤 프리칭 아카데미가 5월 26일부터 28일까지 서울 서문교회에서 설교 코칭 세미나를 개최했습니다. 원장 한진환 목사는 2박 3일간 설교의 논리, 설교의 설득력, 설교의 감화력, 이야기체 설교, 청중 중심 설교, 그리스도 중심 설교, 설교의 명료성에 대해 집중적으로 강의했습니다. 한 목사는 참석자들을 향해 주제 강해 설교를 통해서 설교의 초점을 분명히 하고 또 그것을 설득력 있고 감화력 있게 전해서 교인들의 머리뿐 아니라 가슴을 터치할 수 있는 그런 설교자가 되기를 바란다고 소망했습니다. 한편 세미나 참석한 강지호 목사는 이번 세미나는 제 설교 사역의 방향을 다시 세우는 귀한 시간이었다.
본문에 충실하면서도 한 가지 분명한 주제를 성도들의 심령에 깊이 각인시키는 설교로 나아가고자 다짐하게 됐다라고 소감을 밝혔습니다. 지금까지 고신TV였습니다. 더 자세한 소식은 기독교보 1629호에서 확인할 수 있습니다.